途線，前往啟德跑道區，祝旅途愉快。Welcome aboard City Bus Loop 22D towards Kaite runway area. Thank you and enjoy the journey. 欢迎乘坐城巴第22D路，前往启德跑道区，祝您旅途愉快。下一站機電工程署總部。Next stop, Electrical and Mechanical Services Department Headquarters. 下一站机电工程署总部。下一站成豐道公園，乘客可以喺呢個站落車，步行前往啟德體育園。Next stop, Ching Fung Road Park. Passengers may alight at this stop and proceed to Kaite Sports Park. 下一站成丰道公園，乘客可以在這個站下車，步行前往啟德體育園。下一站 Miami Key 維港1號。Next stop, Miami Key, 1 Victoria. 下一站 Miami Key 維港1號。若已安裝安全帶，請系扣好，以保安全。 For your own safety, please buckle up if your seat belt is provided. 座位上如果已经安装安全带，请系扣上，以保安全。為免影響車長及其他乘客，請將手提電話或流動裝置調校至靜音模式，保持車廂環境寧靜。多謝合作。 Please consider the bus captain. 敬聆聽，謝謝合作。
航1331。Next stop, Shinking Street, runway 1331. 下一站，城景街，启航1331。下一站城景街，乘客可以喺呢個站落車，步行前往啟德郵輪碼頭。Next stop, Shinking Street. Passengers may alight at this stop and proceed to Planetake Cruise Terminal. 下一站城景街，乘客可以在这个站下车，步行前往启德邮轮码头。下一站天璽海， Next stop, Kaliman Harbour. 下一站天喜海。下一站維港灣畔雲景。 Next stop, Victoria Voyage, Hanno Harbour. 下一站維港灣畔雲景。唔會完全一樣啊！我只係覺得呢一兩個月比較緊咯，因為我要買嘢啊，我哋要買，因為要買裝修。係啦。下一站維港商轉。呢一兩個係比較緊，即係你買啲裝修嘅書下一站維港商專。但係其實係值嘅喎，呢啲全部都係貨。有啊冇啊，不過純粹係咁嘅稅嚇，但係你而家一年即係嗰啲實費就比較要出，係要出嘅，係啊，係要出嘅。到站时差，然后随之接你。下一站明星道公園。 Next stop, Shinfunro Park. 下一站長風道公園。跟住我另外個同事就買晒佢啲樓咯，攞啲全部出嚟。啊！你有同事走啦？係啊，但係冇出聲嘅，即係冇同你講咩。但係你又知佢因為我同佢同事間做咁所以你會傾到啲即係啲樓啊，即係佢未辭職，但係佢諗住辭賣晒啦。我哋話好有錢嗰個買幾層樓好多啊！但係點解佢要離開咧？香港唔好做，為咗仔女。
呢樣好奇怪問。車最高20，係分內啲嘅，但係如果你20，好似我哋同佢做翻20嘛。唔係做唔到㗎。做完就可以繼續做，唔係你走咗就冇咗啦嘛。係啊係啊，但係如果我唔做任何，我就要還翻成嘅。我暫時嗰度如果需要，如果當而家我真係借完晒全部都聽到嘅，我係唔贊成嘅。喺澳洲落咗耐啊，即係2個禮拜啦，未夠2個禮拜。咁佢翻嚟就但你放2個禮拜嘅，我冇放學假。哦，唔係我明白你放假，只不過諗緊你做幾耐，就放幾耐。我都知你辛苦，但你啱啱先係英國翻嚟，但係嗰個工作上1月尾翻嘅時候，5個月咯。啊，仲有啊，嗰度仲有大嶼山啊，應該都唔會讀低過英國嘅。都係凍啦，都係凍啦，英國真係凍咯。咁我不如同你講啦，咁我話俾你聽，我着大衫咯。啊，佢兜冇啲嘅，冇啊，兜冇。哦。下一站啟德港鐵 A 出口。 Next stop, Hightech MTR Exit. 下一站啟德港鐵 A 出口。我哋已經到達終點站，落車時請緊記攜帶你嘅隨身物品。多謝選擇乘搭，拜拜。 We have arrived at the terminus. Please make sure all your personal belongings are with you when alighting. Thank you for travelling with